কিলাও দোষ? রাও কেন? দেখো এটা কিতা করি। আল্লার দোয়াই মতই ভাই, হরিয়া যাওগি কইলাম। অসম্ভব। আমি যে শেষরা, যার লগ ধরি একবার, আর এর লগ ছাড়ি না। হাসানি, দম লো, তুমারে উচিত শিক্ষা দেওয়া দরকার। এই মতই, তুই ইনো কিতা? সুরাউন্দুর হুয়া, ইনো কিতা করস? একটুক ভাব জমানির চেষ্টা করিয়ার বা। চুপ কর, হালা শিকার ঘরর শিকা। তাইর কারণে বাবায় আমারে নানি, ও ফিরতা করি দৌড়াইরা, আর তুই অনো খাড়াইয়া জন্মাইরে বাপ। ই কিতা কইবে? তে তো তোর বাপরে একটা শিক্ষা দেওয়ার দরকার রে হাসিম। হাছা কথা কইলাম, মানুষটারে একটা উচিত শিক্ষা দেওয়া দরকার। শিক্ষা দিতাম কিলা? আমার তো শিক্ষা দীক্ষা নাই, বুঝছো না? আমি মূর্খ মানুষ, শিক্ষা কিলা দিতাম ও নাই। আল্লাহ, শিক্ষা না, বেটারে শাস্তি দেওয়া দরকার। বুঝি লাইছি, আমারে যেলা বেটায় ফিটাইছে, আমি ওলা বেটারে ফিটাইতাম অইবো, নায় নি? বেটারে বেটিন দিয়া ফিটাইলে রে ভাই, আরো ভালা অইবো। অখন বেটি পাইতাম কই? এই পপি, তুই বেটি নি গো? তুই যদি বেটি অস, জানিতে পারবে নি আমার বাপরে ফিটতে? আমি তো বেটি মানুষ, কিন্তু আমি তো ফিটাইতাম পারতাম না। একটা চক্রান্ত করিয়া বেটিন দি ফিটাইতে অইবো। ইলা অইলে বেটিন আছইন। মনাই চাচার বউ জাহানারা বেটি। তে কাম করো, তো চলো বেটি লইয়া আই গিয়া। না, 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 ইলা অইতো নায়, অন্য সিস্টেম করা লাগবো। করে কো সিস্টেমটা রে? বাবারে যে কুনু সিস্টেমে নানি ফিটাইতে রাজি গো বইন। তে হুনো সিস্টেম কিতা? ও বাবা। বুঝছো নি? এই, বুঝিলিছি, বুঝিলিছি। কিতা রে ও হাসিম, ও ফুরির লাগি অত মাইর তোরে মারলাম, তার বাদে ও ফুরির কান্দাত আইছস, নুঙ্গা বিয়ামল বুয়া। ইতা বাদ দেও রে বাবা, এরে হুনো, তুমার একটা সুখবর আছে, ও তারারে জিকাও। হ্যাঁ? আমার সুখবর, ও মতই, ও পাপ্পি, ও আব্দুল হাসিম, আমার সুখবরটা কিতা কও রে বাবা, অকল মাই। কিলা কইতাম চাচা, আমার যে শরম লাগে। আমি চোখ মুজলাম, এখন আর শরম লাগতো নায়। কও, কও, মুজিছি চোখ। ও চাচা, মনাই চাচার বউয়ে নানি তুমারে কইছইন এবার তানর পুকুরি ঘাটো যাইতা, তুমার লগে দেখা করতা। হ্যাঁ? মনাইর বউ জাহানারায় নি, অত দিলায় নানি নিবাইল বনো আগুন ধরাইয়া। দূর রে বাবা, সমস্যা কিতা ভাই রে? দেখা করিয়া নানি, তুমার ফিরিতর আগুন নানি একটু নিবাইয়া আওগি রে বাবা। কইরে তো ঠিক আছে, অইলে তাইনু অখন পরর ঘরো মনর আগুন নিবাইমু কিলা? আরে বাবা, তুমারে কিতা অখানো কইয়া আইতাম নি, ও বা, তুমি কুনুদিন প্রেম করছো না নি? তুমার গুষ্টির মাঝে বাপ দাদা 14 দিনর মাঝে কুনু এখান প্রেম করছে না নি বা, বুঝছো নি? করতা না কেনে? আমার যে আখেরি দাদা, আর ওই যে লাইলি মজনু, লাইলির নানি বইন চামেলির লগে আমার আখেরি দাদায় প্রেম করছইন। তে আর কও কেনে পুরান আগুন নিবাইতা কিলা, এক কাম করো। দৌড় মারি গেও নানি, জাহানারা বানুর নানি, প্রেম সাগরর মাঝে ডুব দিলেই দেখো, আরে নিবি যাইবো রে বাবা। তে আর ও অখনু গেলাম পুকুরি পারো। আরে বাবা, এখন গেলে অইতো না। আমি গিয়া আগে ফিল্ড সাজাই, পরে তুমি যাইবা, বুঝছো নি? তে আর আমি যাই রে বাবা, একটা সিস্টেম করি গিয়া। উবা, উবা, আমার না। এ, তুমি যাইও না রে বা, তারা যে একটা সিস্টেম করো, এরপরে তুমি যাইবা রে। ও, তুমি চাচারে লইয়া যাও, আমি আই। ওই যে, তারা দি। আইছে বাবা, আইছে। দূর হতে বাবা, আও। তাই তো বাদু ভাই, একটু দেখান না ভাই, ওখানে বাড়ি মারি উঠাইলি। যা করে আল্লাহ, বাচ্চা আর বাচ্চা সাথে রাখের না আমার। যন্ত্রণা দে। এত ভাই, এই, বাস। কিতা বা, কিতা অইছে? কিতার হারামি? ইবাতে কই রওয়ানা দিছো? কই রওয়ানা দিছো ভাই, এইরাম বাজারে যাইতাম। বাজারে যাইতে? না, না, কারবারি করে কারবারি, মিশি আংলা হুয়ে রে, তোরে চিনিয়া বইতে আসছি, বুঝছস নি? তুই তো বাজারে যাইরে না। তুই যাইরে আমার বাড়ি মুখে উকি জিকু দিতে করি উঙ্গা। আন্তাজি কিতা মাতো বা? হে, তোর লগে আন্তাজি কিতা মাততাম রে? তুই আমার বাড়ি বাজারে এখান আমি একেবারে 100% শিওর। ইয়া আল্লাহ রে বাবা, ও কেনে আমারে খালি সন্দেহ করো? খোদার 12টা মাস আমারে সন্দেহ করো, কিতা লাগি? এমনে সন্দেহ করলাম, এমনে সন্দেহ করলাম নি। তুই উকি ঝুঁকি মারতে না দুদিন, তাইলে তো আমি সন্দেহ করলাম না। তুই তো আমার বাড়ি মুখে গিয়েও উলান উকি ঝুঁকি মারো। তুই কেনে রে আমার বউর মুখে আড়াইয়া বেরিয়ে আসা আছে? তোমার মনে করো ভাই মাথার সমস্যা, হি? খানোখা সন্দেহ করো মানষরে, হি? অত যদি সন্দেহ করো মানষরে, তে তালা এটা মারি রাখিলাও না কেনে? তো আমরা গেলামও না, দেখলামও না। এখানে রে, কেনে তালা মারি আমার বউরে ঘরো থইতাম, হে? ইগু তো মুরগি নি যে তালা মারি থইতাম হিয়ালর ডরে, হে? আমার ইগুরে আমি ছাড়িয়া দিমু। তুমরা চাইতে পারতা না আমার বউর মুখে, বুঝছো? খরাফর বাচ্চা না হলে ইতা কেনে বে, ইতা কি জাতর খাইছলত? আচ্ছা, তুমরা কও চাইন, আমি ও গাঁওর মুখে কত মানষরে দেখি, কত বেটিন্তরে দেখি, ইলান চাই নি আমি নিগড়িয়া, কুনু বেটিন্তে তো কইতা পারতা না, ইলান চাই করি, খরাফ খানোর। ও, আমরা কিতা তোমার বউর মুখে নিগড়িয়া চাই নি? আমরা কিতা বউ বাচ্চা নাই নি? খানোখা আন্দু মাতরায়? কিতা? এই হুন, তোর আছে, বউ আছে, হুরুতা আছে, বাচ্চা আছে, কিন্তু তোর যে বউ আর আমার যে বউ, বুঝছি তো, রাইত দিন তফাত। কইস আগরতলার, কইস চক্রীতলা, তোর বউর লগে নি আমার এগুরে মিলাই রে, নে রে, তোর বউ এগুর মুখে চাইতো কিলান ডর করে রে বা রমজান আলী, বুঝছস নি? যদি তোর বউ এগু যদি আল্লাহ দিন আমার কপালো দিতা রে রমজান আলী রে, তাইলে কিমান মনাইবে বাসর রাইত তুই বাগ গিয়া বউ দেখে নে আসাম গেলা গিয়া নে, আর জীবনে বাংলাদেশো আইলা না নে, বাংলার মাটি। ওই, ওই, মাইনষর বউ সুন্দর নায়, খালি তোমার বউ সুন্দর, হি? তোমার বউ কুনু বুড়াইবার আগে ফুটাই গেছে। এরে থাবা মারিয়া কিন্তু দে। খরাফ খানোর দেখরানি, দেখরানি, কিতা তাই কিতা মাতরে। তোর বয়সটা কি আমার 6 বছরর বড়, ইখান মাথাত রাখিস। কুন জাগাত কিতা মাতরে, বেশরম খানোর, হি? মাততে মাততে মুখ অলান ফাড়া ফাড়তে জানে, এখন তুতা অখান টান মারি দেখিলতাম, খরাপ খান। তোর তো বাপ যে বালা। অইছে রে বা ভাই, বন্ধ করো মুখখান। তোর বড় গু যে বালা, কিন্তু তুই ইলান কিলান অইলে ফেরত? ও ভাই রে বা, দাদা রে বা, শুনা ভাই নু, আমারে ছাড়ি দেও রে বা, আমার পথখান ছাড়ো, খানাখা বেজালখান বাড়াইও না। তোরে কিতা আমি বান্ধিয়া রাখছি নি? তোরে বান্ধিয়া রাখছি নি? তোরে ছাড়ি দিতাম। ইয়াল্লা, মনে অয় রমজান চাচা, তুমি জানো না দরবার করাই নি। এবার তোমার নু ঘটনা একটা ঘটি। হ্যাঁ? কিতা ঘটনা বে? তুমি ঘটনা করাই নি মনে অয়। খালি ঘটনা নায় তো, এগুলা তুমি দুর্ঘটনা বলতে পারো। হ্যাঁ রে, আচ্ছা, হচ্ছে দুর্ঘটনা কিতা? হ্যাঁ? ও দাদা রে বা, কিতা কইতাম, আমার তো খালি জানে কান্দে। এ বেটা, কইতে তো বে, কিতা অইছে? কিতা কইতাম রে বা রমজান চাচা, ইতা ঘটনা নি আমার জীবনে আমি খুব কম দেখছি। আমার মনে অয় আমার বংশেও আমি দেখছি না। এই, এই, মুখখান তো বন্ধ কর, মুখখান তো বন্ধ কর। হালার বেটা খালি ঘটনা, ঘটনা কইয়া কইয়া তেনা ফাড়তে ফাড়তে করে খেতা বানাইয়া আরছে। ঘটনা তো আর কর নাই। কিতা ঘটনা খান্তা কইতে চাইরে, কইলা রে বা, টেনশন দিয়া স্ট্রোক করাইস না। কইলিতাম নি? হায় রে হায়, জানে অলান কইরা, কইলা রে বা। আচ্ছা, তো কইলা। দূর, খরাপর বাচ্চা, ক, কিতা কইতে? আচ্ছা, তো কইলাম। কইলাই ভাই। কইলা, কইলা। জানে অলান কররে, খরাপর বাচ্চা, কইলাও কিতা কইতে? আচ্ছা, তো কইলাম, কইলাম। আর কইরাম, কইরাম কইতে ডাইরেক্ট ক। কানো কও? অখন খান আগে। কানে, কানে। ক চাই। ডাকাতি করি লাইছি, ইতা কিতা কস বে, হ্যাঁ? ও নাই বে। হ্যাঁ? কিতা বা, কিতা কইলো কি? হায় রে হায়, ডাকাতি। এই, তুই বেটারে কিতা কইলে? বেটা দেখি পাগলর লাখান দৌড়ে। তোমারে কেনে কইতাম, তোমারে কওয়া যাইতো না। কওয়া যায় নি? জি না। জি না কেনে বে? বেটারে কইলে, আমারে কইতে পারতে না কেনে? আমি কিতা তোর চাচা নায় নি? কইলা। তুমি অইলায় গি গাঁওর চাচা, আর গাঁওর চাচারে নানি আফজল মিয়ায় এলাও করইন না, যারে বলে don't allow. দেখরায় নি, ইংলিশ মারের আমার লগে। হেই, ইতা ইংলিশ তোরে কে শিখাইছে? ইতা নানি আমি পাকিস্তান গিয়া নানি ইংলিশ শিখছি। আমি নানি ইংলিশর উপরে মাস্টার কমপ্লিট করছি, মাস্টারর বাই কমপ্লিট করছি, মাস্টারর বাফ কমপ্লিট করছি, তার হাবি গোষ্ঠী কমপ্লিট করিয়া ইংরেজি শিখিলাইছি। বুঝছি রে বাবা, মাস্টার কমপ্লিট করছস, মাস্টারর দাদা কমপ্লিট করছস। অখন আমারে অউ কথা কছাইন, মনাই ভাইরে কিতা কইছস? জি না, সে কথা তোমাকে বলা যাবে না। কইতে নায়, নানি? জি না। কইতে নায়? জি না। এখন ওরা নিলে দুইটা দিমু জানোস নি লাগাইয়া। আরে রমজান দা, খাড়া, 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 ভাই, উঠে যাও। উঠে যাও। কিতা কইতে ক? ইংরেজিতে আমি আর একটা শিখছি, কইতাম নি কিতা? কিতা? ওই যে এগুর কোনো অর্থ আছে নি, তুমি বিশ্লেষণ করিলে, ওলা। এখানে আর কি করবে আমারে লইয়া, হ্যাঁ? বুধাই। ও চাচা, হ্যাঁ? এরে বেটা আইয়া আনলে নানি, দৌড়িয়া নানি, এমন উড়া দিবা, খাতির করিও না। কিওর বেটা খাতির করতাম, হ্যাঁ? এমন উড়া দিমু, দেখো তো হাড্ডি একটাও জাগাত রাখতাম না। উঠো, উঠো গো বেটা, উঠো, উঠো গো, উঠো গো বেটা, আর উঠো নি। খাড়া, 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 বাতি, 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 বেটা। হইতো দেখা রে বন্ধু এই না ঘাটের পারে, অবলারে প্রেম শিখাইয়া রইলা দূরে সুরে। দেখো চাইন, আমারে কইলো ঘাট পার অইতাম, এখনো দেখি কিছু খবর নাই, হ্যাঁ? এই বেটা, ছাড় বে, তুই আমারে দেখি হকলে মারে, কেনে আমারে মাররায় রে তুমরা? বুঝছো না নি মিয়া, হ্যাঁ? আমার বউরে নিতায় গি তুমি কিডন্যাপ করিয়ার অত বড় সাহস তুমি পাইলায়? ইয়া আল্লাহ রে মনাই, আল্লাহর কসম, আমি নিজর ইচ্ছায় আইছি না। তারারে দি খবর দেওয়াইছে তোর বউয়ে, তোর বউয়ে বুলে আমারে দেখতো, আমার হাসিমরে জিকা কর। না রে বাবা, আমরা ইতা জানি না, আমরারে কেনে দুষরায় তুমি? ইয়া আল্লাহ রে হাসিম, তুই আমার ঘরর নান্টু অইয়া ই মিছা মাতস কেনে? তুই পপিয়ার মতো ইয়ানি কইলো, জাহানারা জানি আমারে দেখতো, খবর দিলায় তুমরা আমার তাই। আচ্ছা, ঠিক আছে, ই মাসর মাঝে তোমার লগে আমার কুনু দেখা অইছে নি? না, না, ই মাসর মাঝে আমার লগে কুনু দেখা অইছে না। তে তো ইতা সব আমার হাসিমর চালাকিতি, প্রেমর আশা দিয়া আমারে পাইকারি বাজারি উড়া খাবাইর লগে হেও মারে। চুপ করো মিয়া, ইতা বাওয়ালি মাত মাতলে অইতো না, কত বড় সাহস তুমি করছো। তুমার গলাত জুতা বান্ধিয়া নি সারা গাঁও চক্কর দেওয়াইমু। চাচি গো, তুমার জুতাখান খুলো, আর মালা বানাইয়া বেটার গলাত বান্ধিলাই। দূর আল্লাহ রে আল্লাহ, বন্ধ কর, খলটা তাপ গাইস না, কিতা রে হাসিম, ও কামটা কিলা করলে তুই? লাইনে পাইছি চারমুনি বেটা। তে আর কও যাই তুমি, পপির লগে আমারে পাইয়া তুমি আমারে ফিটাইলা কেনে? ইতা তো বাপ হিসাবে তোরে কিছু শাসন করলাম। ও বাবা, তুমি যদি বাপ হিসাবে আমি ফুয়ারে শাসন করতায় পারো, তে আমি ফুয়া হিসাবে তুমারে শাসন করতাম পারি না নি? চুপ কর হারামজাদা, খেতা চুর মনাই। এখন দেখছস নি, বুঝছস নি, দুষী আমি নায়, দুষী হে। হাছা তো, এরে আব্দুল হাসিম, অখন তো বেটা দেখরাম সব দুষ তোর, তোর বাপর কুনু দুষ নাই, বুঝছস নি? অখন তোরে সাজা দেওয়া দরকার। ও রে, যাই রে, অন্তর আর মা, তো আমার বাবা যদি ভালা অইতা, তে আমার কথায় তোমার বউরে কিডন্যাপ করাত আইতা নি? শুনা, অন্তর রুয়া। অখন তো বেটা আছা, এরে মন্তাজ আলী, হাসিমর কথা তো ফালানির মতো নায় রে। ও বা, ইখান যদি নি বুঝো, তে আর দেরি করো, আর একবার অই যা। এরে, বাপ হিসাবে আমার অধিকার বেটি। ইয়া আল্লাহ,